호로립 날 괴롭혀 호로립! 출격이다! 하천쿤 몬돌이야! 힘들게요 오늘도 행운이 따는다고 했어요 저도... 조금쯤은... 도움이 되고싶어요 핥아줄까? 밟아줄게 선수할것은 다음에 많이 아팠죠? 도와드릴게요 이제 괜찮을거에요 행운이 따를거에요 하하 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 상대해줬지 하하 제 차례인가요? 당신의 아픔을 하하 제가 덜어드릴게요 오늘도 행운이 따른다고 했어요 하하 하하 최선을 다할게요 갑니다 선수할것은 파멸 하하 하하 행운이 따를거에요 하하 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 힘을 빼앗아 하하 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 오늘도 행운이 따는다고 했어요 하하 질찰인가요? 상대의 주제에 모든 것을 붙여주세요. 천사! 첫 발톱! 선사할 것은 방열소! 도와드릴게요. 지금이에요! 기다려요! 많이 아팠죠? 날아가 호러리! 녀석을 비옥하! 오가라! 잠깐만요! 갑니다! 자, 얍! 행운이 때릴 거예요. 하천쿨! 하천쿨! 으악! 신뢰할게요. 컷! 정말! 날 괴롭혀 호러리! 최격이다! 하천쿨! 하천쿨! 하하! 하하! 하아! 으악! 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 도와주세요. 이제, 괜찮을 거예요. 상대의 주제에. 오늘도 행운이 따른다고 했어요 선사할 것은 파멸 힘을 빼앗아 최선을 다할게요 행운이 따를 거예요 도와드릴게요 상대의 주제 오늘도 행운이 따른다고 했어요 날 괴롭혀 호로리 출격이다 선사할 것은 파멸 폰 백엄 강림리 질차례인가요? 갑니다 행운이 따를 거예요 힘들고 무섭지면 포기하지 않을 거예요 많이 아팠죠 이제 괜찮을 거예요 날아가 호로리 녀석을 괴롭혀 억 요신이요 갑니다 이 힘을 보았어. 많이 아팠어. 힘을 빼앗아. 그렇지. 힘들게요. 서둘러요. 오늘도 행운이 따른다고 했어요. 하찮군. 도와드릴게요. 상대해 줬지. 행운이 따를 거예요. 선수할 것은 약을. 네. 최선을 다할게요. 날 괴롭혀 호로린. 최경이다. 오늘도 행운이 따른다고 했어요. 하찮군. 파멸의 발소리가. 파멸의 발소리가. 으악! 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 서포트. 유아. 우! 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 히힛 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 모두 위치로 히힛 이 세계를 위치로 스테카치 히힛 얻을 수는 없어 히힛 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 모두 구원해드릴게요 위치로 히힛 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 으악 히힛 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 노룸의 힘으로 너희를 처단해 주자 히힛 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 짙지 않을 거예요 나와버릴 거예요 히힛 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 힛 하! 나를 믿게! 우선은 가볍게 나와 싸우렴 하나는 암호를 선다 얻을 때까지 구원해 드릴게요! 여, 여신이? 걱정하지 마라 전군! 발견! 여신을 위하여 빛나는 날씨를 찾을게요! 이 세계 존재 가치가 없어 쉽게 아닐 거예요! 좋아져라! 끝에 오르는 우리의 곁을 쏴! 우린 뭐 하나도 없을까요? 우린 일에 대해석해서 모두 구원해 드릴게요. 빙글빙글! 빙글빙글! 모두 구원해 드릴게요. 빙글빙글! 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 사슴! 화를 지키는 건 당연한 임무다!